장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 1단계 기본 점검. SV19 청소기를 사용하기 전에 먼저 외관을 점검합니다. 먼지통에 먼지가 가득 차 있다면 성능이 저하될 수 있습니다. 먼지통을 분리하고 내용물을 비워주세요. 샵사인 2단계 필터 청소. 필터는 정기적으로 청소해야 합니다. 물로만 세척 가능하며 세제를 사용하지 마세요. 필터를 분리한 후 흐르는 물에 가볍게 헹굽니다. 필터가 완전히 마를 때까지 24시간 이상 건조시키세요. 샵사인 3단계 브러쉬 롤 청소. 브러쉬 롤에 머리카락이나 먼지가 엉켜있지 않은지 확인하세요. 브러쉬 롤을 분리한 후 작은 가위나 핀셋을 사용하여 엉킨 머리카락을 제거합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 샵사인 4단계 배터리 점검. 배터리 상태를 점검하세요. 충전이 잘 되지 않는 경우 배터리를 교체해야 할 수도 있습니다. 배터리 교체 방법은 사용 설명서를 참고하세요. 샵사인 5단계 내부 청소. 청소기를 내부에서 먼지를 제거하기 위해 필요한 경우 크고 작은 드라이버를 사용하여 외부 케이스를 열 수 있습니다. 내부에 쌓인 먼지를 부드러운 브러쉬로 청소하고 압축 공기를 사용해 먼지를 불어내세요. 샵사인 6단계 수리 전 견적. 청소기를 사용하면서 고장이 나면 수리 전 견적을 요청하는 것도 좋은 방법입니다. 저희 서비스에서는 수리 전 견적을 제공하며 전화 없음, 이동 없음으로 편리하게 진행할 수 있습니다. 샵사인 7단계 테스트. 모든 청소가 끝난 후 청소기를 다시 조립하고 작동 테스트를 실시합니다. 정상적으로 작동하는지 확인하세요. 이 과정을 통해 다이슨 SV19 청소기를 최적의 상태로 유지할 수 있습니다. 정기적인 유지보수가 필요하며 문제가 발생할 경우 전문가의 도움을 요청하는 것을 잊지 마세요. 필요한 경우 무료 전문 진단을 통해 도움을 받을 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.